ทุกคนใส่ใจตัวเองเด้อ ใส่ใจตัวเอง ในโลกนี้บ่มีผู้ใดเอาความยุติธรรมให้ผู้ใดได้ดอก เราต้องพึ่งพาตัวเอง คือความพระพุทธเจ้าเว้าไว้เบิดนั่นแหละ อัตตาหิ อัตตโน นาโถ เวลาเกิดเรื่องหยังขึ้นก็บ่มีผู้ใดมาซ่อยเฮาจักเทื่อดอก แต่อยากหัวก็ยังอีกว่า พระพุทธเจ้าเว้าไว้เนี่ยบ่เคยผิด เป็นเอกนามกิง หนึ่งบ่เคยมีสอง สุดท้ายแล้ว เวลาสิเกิดเรื่องหยังขึ้นก็ตาม ทุกคนย่อมเห็นแก่ตัว เฮาก็ต้องเห็นแก่ตัวคือกัน จักว่าล่ะ เฮาจะพึ่งพาตัวเอง ในความเห็นแก่ตัวของเฮาเนี่ยคือการบ่เบียดเบียนทำลายไผดอก ในความเห็นแก่ตัวของเฮาก็คือการบ่กลับมาเกิดกับไผอีก ต้องเห็นแก่ตัวให้ถึงที่สุด จักบ่ล่ะ แต่ว่าบ่แม่นไปทำลายไผ คือหนีออกจากโลกในผู้เดียวนี่โลด หนีออก แต่เฮามาคาห่วงผู้นั้นห่วงผู้นี้อยู่หั่นอยู่นี่นะ กะทุกข์กับสิ่งที่ห่วงนั่นแหละ ทุกข์กับ ถ้าให้ผู้นั้นรู้ธรรมก่อน อยากให้ผู้นี้ไปนำ อันนี้แหละที่มันเนิ่นช้า ฉะนั้นจงตัดสินใจ ตอนนี้มันอาจจะมี ตอนนี้ทุกคนมีความผูกพัน มีความเกี่ยวข้องกันอยู่แล้ว ในฐานะผัว เมีย ลูก เต้าเหล่าหลาน แต่ว่าพยายามจะสร้างความผูกพัน อาลัย อาลัยและผูกพัน คือเฮาอยู่ร่วมกันอยู่นี่ คือวางจิตให้มันเป็น คำว่าปล่อยวางกับปล่อยปละละเลย ก็ทำความเข้าใจให้มันถูก ปล่อยวาง หมายถึงว่าเฮาเข้าใจว่าเฮานี่ลึกซึ้งคักแล้วล่ะ ในเกี่ยวกับอนิจจัง ทุกขัง อนัตตา ทุกสิ่งทุกอย่างล้วนเกิดกับดับเท่านั้น เฮาเข้าใจตัวนี้ แล้วเฮาก็เข้าใจ แล้วก็ยอมรับสัตว์โลกเป็นไปตามกรรม บุคคลที่เฮาอาลัย อาลัยรัก ผูกพันอาลัยเพราะความรัก เห็นบ่ เฮาก็สอนอยู่ แนะนำให้อยู่ คือแนะนำอยู่เดี๋ยวนี้แหละ แต่ว่าเฮาบ่ได้หวังผลว่าเขาจะทำตามที่ตัวเองสั่งสอน หรือหวังว่า เฮาสิตัดความหวังออก เข้าใจบ่ ตัดความหวังออกว่าเขาจะต้องเป็นดังที่เราต้องการที่ให้เขาเป็น นี่ตัดออก ก็เลยว่าบ่ได้ปล่อยปละละเลย ปล่อยวางนี่ปล่อยแน่ แต่ว่าปล่อยปละละเลยนี่ ก็คือบ่ได้ปล่อยปละละเลย หังสอนอยู่ แล้วแต่เขาสิเฮ็ดหรือบ่เฮ็ดนี่นา หลายคนยังสิบอกว่าเห็นแก่ตัวอยู่ แต่ว่านั่นก็เป็นเรื่องของเขา ที่ว่าเห็นแก่ตัวเอาตัวรอดแต่เพียงผู้เดียว แต่พวกจั่งซั้นก็บ่เฮ็ดหยังเพื่อไผดอก พวกเห็นแก่ตัวนี่เฮ็ดเพื่อผู้อื่นเด้ เข้าใจบ่ จั่งคำเขาว่า เห็นแก่ตัวเอาแต่รอดตัวผู้เดียวแบบนั้นแบบนี้นั่นนะ แต่ว่าบ่ได้เฮ็ดเพื่อคนหมู่มากดอก เฮ็ดเฉพาะกับผัวกับเมียเจ้าของ กับลูกเต้าเจ้าของ นั่นแหละ ฟังดีๆ เด้อ ให้มันสุดไปโลดนะ ในความเกี่ยวข้องในฐานะผัว เมีย เมีย ผัว ลูก เต้าเหล่าหลาน ในฐานะญาติ เฮาก็แนะนำให้ เนี่ย เฮาก็ต้องเดินตามพุทธเจ้าน่ะ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทาง เฮาก็บอกทางคือกัน แต่ว่าเฮาไม่มีความผูกพันอะไร ว่าเขาต้องทำอย่างนั้น อย่างนั้น อย่างนั้น หมายถึงว่า จะส่งวางอนาคตให้เขาต้องเป็นไปดังนั้นนะ จนตัวเองนั่นเป็นทุกข์กังวลและเร่าร้อนนะ บอกแล้วขาด บอกแล้วขาด แล้วตัวเองมาอยู่กับตัวเอง อยู่กับลมหายใจตัวเอง นี่แหละ แต่ว่าทุกคนปล่อยปละละเลยก็อย่างหนึ่ง ปล่อยวางก็ไปอย่างหนึ่ง บอกแล้วก็ปล่อยวางเลย ว่าเขาสิเฮ็ดหรือบ่เฮ็ดนั่นเป็นเรื่องของเขาเด้ แม้นเจ้าสิฮักเขาเพียงใดก็ช่าง ในลูกในหลาน ในผัวในเมียนี่ เจ้าก็บ่สามารถปล่อยวางให้เขาได้ บ่มีผู้ใดถอนลูกศรของผู้ใดออกให้ไผได้เด้ ตัวเองต้องถอนเอง ลูกศรคือตัณหา ลูกศรคืออุปาทาน ลูกศรคือทุกข์ของบุคคลผู้นั้น บุคคลผู้นั้นจะต้องวางของเขาเองเด้ มันบ่อาจสามารถที่สิเอาออกให้กันได้ ฉะนั้นให้เอาตัวเองนั่นแหละ แต่ว่าเรื่องบอก บอกอยู่ บอก บอกว่าวางใจจั่งซี้ บอกว่าทำตัวแบบนี้ บอกว่าวิธีนี้ บอกแล้วขาดออกเด้อ อย่าไปลำพึงลำพันนำ อยากให้เขาพ้นทุกข์ไปด้วยกัน มันก็อยากเบิดแหละ มันคาตัวอยาก จักบ่ล่ะ มันก็เลยบ่พ้นทุกข์ ให้จื่อไว้โลด ถ้าเขา คือกินข้าวนั่นแหละ ถ้าเขาบ่กินเอง เฮาก็บ่อาจสามารถกินให้เขาอิ่มนำได้เด้ แม่นบ่ เอา ธรรมะนี่ก็เหมือนกันนั่นแหละ เฮากินเพื่อเขาได้อยู่บ่ บ่ได้ เขาบ่อิ่มนำเฮาดอก มีแต่เฮาอิ่ม เขาก็ต้องกินของเขา เฮาก็กินของเฮาเด้ แต่ว่าบอก อาหารนี่ ทอดไข่นี่ ทอดปลาทูนี่ น้ำพริกอันนี้แซ่บเด้ นี่คือเฮากิน เฮาได้รสชาติของมัน เฮาบอกเขากินบัดนี้ ถ้าเขาบ่กิน เฮาก็เฮ็ดหยังเขาบ่ได้เด้ แซ่บเด้ แซ่บเด้ อยู่หั่นแหล้ว แล้วก็สูน ถ้าเขาบ่กิน บ่แม่นแบบนั้นเด้อ วางลง นั่นแหละ ให้เข้าใจคำว่าสัตว์โลกย่อมเป็นไปตามกรรม คือการกระทำของตัวเอง โดยจิตเจตนา การกระทำที่ใหญ่ที่สุด การกระทำที่มีผลมากที่สุด คือทางใจนั่นแหละ ความคิดนั่นเอง คนเฮาสิเป็นไปตามความคิดเด้ เว้าก็เว้าไปตามความคิดนั่นแหละ กระทำก็ทำไปตามสิ่งที่คิดนั่นแหละ จั่งว่าพวกเฮาทำความเข้าใจกับคำว่าสัมมาทิฏฐิให้ดี มีความเห็นถูกต้องตามความเป็นจริง ยอมรับความจริงเด้ คำว่ามีความเห็นชอบจั่งซี้นะ เพิ่นแปลไว้ส่ำนี้ เห็นชอบ จักสิชอบแบบใด เอิ้นว่าให้ทุกคนเห็นตามความเป็นจริงเถอะนะ ถูกต้องโดยชอบธรรมอยู่แล้วล่ะ ถ้าเห็นตามความเป็นจริง คำว่าธรรมะมันแปลว่าสิ่งทั้งหลายทั้งปวงเป็นความจริงเช่นนั้น มันเป็นความจริง เฮาเห็นตามความจริงว่าเกิดว่าดับแล้ว เฮาก็เข้าใจ เห็นตามความจริงว่า อัตตาหิ อัตตโน นาโถ ตัวเองเฮ็ดอิหยังไว้ ตัวเองก็รับอันนั้นแหละ เห็นไปตามความจริงว่า เฮาบ่อาจสามารถถอดถอนกิเลสตัณหาให้เขาได้ ก็เห็นตามความจริงแบบนี้ บัดนี้สัมมาสังกัปปะ สัมมา บัดนี้ดำริ บัดนี้สัมมาทิฏฐิ สัมมาสังกัปโป สังกัปโปแปลว่าคิดเด้ คิดเห็นหรือบ่แม่นเห็น คิดตามความเป็นจริงเถอะนะ คิดให้มันถูกต้องตามความจริงแหละ จึงบอกว่า ปล่อยวางก็อย่างหนึ่ง ปล่อยปละละเลยก็อย่างหนึ่ง มันเหมือนกับเฮาบ่ได้ปล่อยวาง แต่ว่าเฮาปล่อยวาง คือเฮาบอกอยู่นี่เอง ตั้งแต่แม่เฮาฮักคักๆนะ เฮาก็ยังละกิเลสให้บ่ได้เด้ บ่ได้ฮักผู้ใดส่ำแม่เด้ จั่งซั้นแหล้ว ยังเมียก็บ่ได้ฮักส่ำแม่เด้ จั่งซั้นแหล้ว ป๋าถิ่มมาหลายคนแล้วเด้ ก็ของจริง เว้าอีหลีเด้นี่ บ่ได้เว้าเล่นแหม เนาะ บ่ได้คือคนบ่มีเมียคือเฒ่าขี้ร้ายเด้ เฒ่าขี้ร้ายนั่น นั่นเด้อ นั่นน่ะ เฒ่าขี้ร้ายนั่นล่ะ ยิ้มออกทางเกิกเซิกอยู่ แข้วเกิกเวิกออกมา โอ้ย จักแม่นอีหยัง หากระด้งมาให้ลาวนะ เอากระด้งเก่าๆ เด้อ เอามาผูกใส่แขนนะ เพราะลาวคือผีกระหัง เอาวะ หากระด้งมา แล้วมาผูกให้ลาวบินบัดนี้ วับ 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 เด้อ ถือสากมองอันหนึ่ง เขาวาดมาจั่งซั้น อันเฒ่าขี้ร้าย จั่งว่า ปล่อยวางก็อย่างหนึ่ง ปล่อยปละละเลยก็อย่างหนึ่งนะ เกี่ยวข้องแต่ไม่ผูกพัน เกี่ยวข้องในฐานะผัว ในฐานะเมีย เกี่ยวข้องในฐานะมันได้เป็นมาแล้ว ลูกเป็นภาระแล้ว มันเป็นลาหุนแล้ว ห่วง ลาหุนแปลว่าห่วง ห่วงกังวล เร่าร้อน ห่วง ถ้ามันห่วงแล้วมันก็กังวล ถ้ามันกังวลมันก็เร่าร้อนหั่นตั๊ว มันบ่ได้ดังใจ เห็นบ่ล่ะ มันสิสงบเย็นมาแต่ทางใด มันเป็นจั่งซั้นตั๊ว ห่วงกังวลและเร่าร้อน ลาหุน นั่นแหละ ลูก ลูกกับหลาน แล้วก็เหลน แล้วก็หล่อนแหล่น ลูกหลานเหลนหล่อนแหล่น จักก็ล่ะ จึงบอกว่าแต่ละคนแต่ละคนมันคือมันโตไผโตมันอีหลีเด้ แนวจั่งซี้เด้อ เรื่องของโลกก็คือกัน อย่าไปหวังพึ่งพาไผ ว่าไผสิมาซอยเฮาดอก คนที่ช่วยเหลือผู้อื่นโดยไม่หวังผลประโยชน์นี่คือของคนของโลกนี่บ่มีเด้ บ่มีเลย มีแต่คนเข้าถึงธรรมเท่านั้นจั่งซอยผู้อื่นโดยไม่หวังผลประโยชน์ คนของโลกบ่มีทาง เจ้าเบิ่งเอา ส.ส. ลงสมัคร จ้างเอา หวังผลประโยชน์บ่ล่ะ แม่นบ่ซั่น ก็เป็นจั่งซั่นทั่วโลกอยู่แล้ว มันรับความจริงอยู่แล้ว แต่พวกเฮานี่ฮู้จักอยู่แล้วล่ะ ตำรวจเข้าไปทำหน้าที่ แต่บ่มีเงินเดือนเงินจ้าง มันสิไปอยู่บ่ แม่นบ่ล่ะ ทหาร ทนาย ทุกอย่างเลยในหน่วยงานราชการอิหยังก็ช่างเถอะ เป็นจั่งซั่น ถ้าบ่มีค่าจ้างเขาบ่เฮ็ดดอก จักสิมึงไปอยู่บ่ มึงบ่ได้มีค่าจ้างเด้อ มึงไปอยู่บ่นี่ แล้วก็จั่งซั่นแหล้ว นี่คือความจริง มันเว้าความจริงเลย จักสิมันก็เป็นหมอ ถ้าบ่จ้างมันก็บ่ไปคือกัน จั่งซั่นแหล้ว บ่ไปเด้ บ่มีเงินจ้างกูเนาะ จั่งซั่นแหล้ว ขนาดหลายๆ งานราชการ คือพวกตำรวจจั่งซี้ ขนาดมีเงินเดือนจ้าง ก็ยังหารายได้พิเศษทุจริตอีกเด้ เนาะ อีหลีนี่แหล้ว เอาทุกคนอยู่นี่เจอเบิดเด่น เวลาเฮาเห็นตำรวจนำทาง เฮาย้านโลด เป็นคือผีหรืออิหยังเป็นตาย้านนี่เด้ เนาะ ย้านเลยเด้ จับกูเรื่องใดอีกน้อ บัดนี้สิหาเรื่องหยังให้กูอีกน้อโลดเด้ เป็นตาย้านคือหยังนี่เด้ บ่ธรรมดาเด้ แต่เขามาเนี่ยเฮาย้านโลด มันก็เป็นตาย้าน เดี๋ยวมันสิหาแนวนั้นแนวนี้มาใส่ นั่นแหละ เว้าตามตรงโลด พวกเฮาพ้อมาจั่งซี้ตลอด ย่างอ้อมจนได้ แต่สิเขียนใบสั่งก็ 400 เนาะ ตะกี้เนาะ แต่ว่าจะขึ้นโรงพักเอา 200 ก็ได้นะ อันเว้าความจริงเด้นี่ เขาสิหาว่าดูถูก มันก็ดีกว่าดูผิดตั๊วเนาะ มันก็ดูถูก มันถูกแล้วเด้ แต่เขาว่าดูถูก มันบ่ผิดดอก เพราะว่ามันถูกต้องแล้ว เราก็ผ่านมาแบบนั้นอีหลี อย่างนั้น เอาจนได้นะ นั่นแหละ เห็นว่าตัดสินคนขับรถ ว่าถ้าเขาย่างมาเดี๋ยวสั่นไปแล้ว มีเงินเท่าใดนำกูอยู่โลด หาแนวเสียส่วยเหรอ พวกขับรถบรรทุกหังรู้ดี กำยองๆ ฟาดไป ฟาดไป เนาะ จั่งว่าเฮาไว้ใจไผบ่ได้ดอก อย่าไปหวังว่าเฮาสิพึ่งพาผู้ใดได้ พยายามพึ่งพาตัวเองให้ถึงที่สุด อย่ากลับมาอยู่กับเขาอีก เห็นแก่ตัวมันที่สุดเลย เห็นแก่ตัวในความเห็นแก่ตัวของเจ้าของ แล้วสละออกเลย จั่งซั้นน่ะ จึงว่าพึ่งพาไผบ่ได้ดอก ทุกอย่าง ขนาดมีเงินเดือนเขาก็ยังหาแนวใหม่อีกเนาะ แล้วพวกอันชาวไร่ชาวนาบ่มีเงินเดือนเด้ซั้น เขาคืออยู่ได้เหรอ เนาะ ก็อีหลีนี่แหล้ว ฉะนั้นมันรู้สึกว่ามันเบิดศรัทธา เบิดความเชื่อมั่นในหน่วยงานของหลายๆ อย่างนั่นแหละ ราชการทั้งหลาย เบิดเด้ เบิดจริงๆ มันก็ เฮาเห็นเฮาย้านเลย มันย้านบ่จั่งซี้ แน่ มันก็ย้านอยู่แหม นี่แหมคือความจริงแหม เพราะฉะนั้น ขนาดบ่มีความผิดยังย้านเด้ จักมันเป็นจั่งใดเนาะ จั่งซั้น ก็ของมันถูกหมดแล้ว หยังก็มีเบิด ครบเบิด ย่างไปย่างมา หาจนได้ บาดเขาทำผิดยาบ้าจริงๆ คันบ่ปานใดเด้เนาะ แนวเป็นตาปราบบ่ปราบ แต่พวกเขาล่ะว่า บ่แม่นไผดอก ถ้าสิปราบยาบ้าก็ปราบพวกเขานี่แหละ แน่นอน ตาสีตาสาบ่ได้คนดอก ที่ละล้านเม็ด 2 ล้าน หรือ 10 ล้านเม็ด หรือ 10 ล้านเม็ด ก็คือคนธรรมดานี่คนบ่ได้เด้ แม่นบ่ เอ้า จริงๆ ความจริงผู้คนก็รู้เบิดนั่นแหละ นั่นแหละ แต่เขาสิบ่มาจับกูบ่บาดนี้ หาว่า จริงมันก็เป็นความจริงทั้งนั้น ปรับปรุงตัวเอง ว่าแม่นบ่ซั้น เฮาเว้าธรรมะเด้นี่ เรียกว่าเว้าความจริง ปรับปรุงตัวเองให้เกิดความเชื่อถือ ผู้พิทักษ์สันติราษฎร์ จั่งซี้ ตำรวจก็ดี ทหารคือกัน ผู้พิทักษ์เด้ บ่แม่นผู้ข่มเหงหรือก่อกวนเด้ เนาะ มันย้านอีหลีเด้ ว่าธรรมดาเด้ ว่าแต่ไป อู้ย อิหยังน้อ บัดนี้เนาะ ใบขับขี่ก็มีอันนั้นนี่ อ่ะ อุ่นใจว่าซั้น ไปฮอดถืกคือเก่า เอาจนได้ บ่ล่ะ ว่ามันเบิดศรัทธาแล้ว สร้างศรัทธาขึ้นมาใหม่ สร้างความเชื่อให้คนมาใหม่ ก็ซ่อยเหลือประชาชนอีหลี ก็เจ้าของมีเงินเดือนอยู่ ประชาชนผู้ทุกข์ผู้ยาก มันทุกข์อีหลีเด้ มันธรรมดาเด้ จะเอาไปปรับปรุงตัวเอง เอิ้นว่าพัฒนาประเทศชาติช่วยกัน ร่วมกันปกป้องประชาชนเด้ ก็ที่เฮาเห็นนั่น เขาเถียง เขาเว้าความนั้นความนี้ ก็มันเป็นแต่เขาเถียงอยู่เด้เนาะ เพราะว่าเขาเบิดความเชื่อถือ เบิดความเชื่อมั่นแล้ว เป็นจั่งซั้น พวกทหารยังอยู่แต่ในตัว จั่งซั้น ยังมีความศรัทธาอยู่พวกทหาร เขาบ่มาข่มเหงไผปานใดดอก พวกป่าไม้ก็เบิดศรัทธาคือกัน เพราะว่าหยัง ก็จะปราบพวกตัดไม้ ไม้เถื่อนกับปราบเขานั่น แม่นบ่ล่ะ ไผไปขนได้หลายได้ใหญ่กว่านั้นทีละ 10 ล้าน 20 ล้าน 100 ล้านเนาะ ก็พวกเขานั่นแหละ เฮ็ดกันเอาเองนั่นว่าซั่น ร่วมกันนั่นแหละ แต่อีหลีนั่นครับ สร้างความเชื่อถือ น่าเชื่อถือ สร้างความศรัทธาคืนมา ให้ประชาชนเขาอุ่นใจแหน่ บางคนใช้อำนาจเกินหน้าที่เด้ บ่มีคำสั่ง แต่ว่ากูก็อ้างเอาเองก็มีเด้ มาหาข่มเหงเอาเงินคน พวกเลื่อยไม้เขาสิได้ส่ำใด พวกเลื่อยไม้เผาถ่านสิแล่นจับเขา แล้วก็ข่มเหงเอาเงิน ก็เฮาก็เห็นอยู่ ออกมาเอาทีละ 500 ออกมาทีละ 1,000 อยู่นะ บอกซื้อก็ได้เลย จั่งซี้แหละ อันนี้เฮาเว้าเป็นปัจจุบันก็ได้นะ แล้วก็มีอยู่หม่องซุหม่องพร้อม เงินเดือนก็มี นาก็เฮ็ด ดีบ่ดีเฮ็ดหลายกว่าหมู่อีก ไปยืมเงินในอิหยังเขาเอิ้นหยัง กองทุนแม่นบ่ล่ะ มาเฮ็ด นาก็เฮ็ด สวนก็เฮ็ด เลี้ยงงัวเลี้ยงควายก็เลี้ยง แปลกประหลาดบ่ล่ะ จั่งซั้นแหล้ว บัดลุงสางลาวก็เฮ็ดแต่นากิน ลาวก็เลี้ยงลูกลาวใหญ่อยู่นาเนาะ จั่งซั้นแหล้ว จั่งว่ามันสร้างความน่าเชื่อถือขึ้นมาแหน่ ขึ้นมาอีกซะ เฮาเป็นข้าราชการ เฮาเป็นผู้รับใช้ เรียกว่าตัวแทนในหลวง ตัวแทนพระเจ้าแผ่นดินเด้ คนที่ฮักประเทศชาติจริงๆ คือในหลวงนั่นล่ะ แต่ในหลวงแยกร่างออกมา เป็นทหาร เป็นตำรวจ เป็นเบิดทุกอย่างมาได้นี่ ก็สมควรในหลวงนั่นแหละ กับประเทศเพิ่น กับลูกเพิ่น เพิ่นสิไปรังแกข่มเหงลูกเพิ่นได้จั่งใด แม่นบ่ล่ะ ก็จั่งซั้นเด้ล่ะ เฮาเป็นตัวแทนเพิ่นเด้อ หมายถึงข้าราชการทุกหน่วยงานนั่นแหละ เป็นตัวแทนเพิ่น เป็นผู้ทำหน้าที่แทนเพิ่น นั่นแหละ ผู้เพิ่นฮักประเทศอีหลี เพิ่นจั่งได้สิไปตีไปฆ่าลูกเพิ่น แม่นบ่ล่ะ ถ้าเฮามีหัวใจแบบนั้น การปกครองที่แท้จริงคือบ่ต้องปกครอง เพราะว่าหยัง ความเมตตา ความกรุณา ความมุทิตา ความอุเบกขาก็มีในหั้น เมตตาก็คือฮักผู้อื่นคือลูกเจ้าของจั่งซี้นะ นั่นคือคนเพิ่นเมตตาแม่นบ่ล่ะ กรุณาก็พยายามซ่อยเหลือทุกหนทาง แต่ว่ามันหลายแม่นบ่ล่ะ มุทิตาเพิ่นบ่ได้อิจฉาลูกเจ้าของเด้ ผู้เป็นพ่อเป็นแม่แท้ๆ นี่แหละ ใช้หลักการนี้ติ ของเพิ่นเป็นทศพิธราชธรรมอยู่แล้ว ปกครองโดยธรรมเด้ บ่ว่าสิประชาชนในศาสนาใด เพิ่นวางจิตใจเสมอกัน เพิ่นเก่งคือหยังนี่ เฮานี่บ่ได้แล้ว เฮาวางอุเบกขาเบิดเอาโลด จั่งซั้น นะ พูดให้ฟังให้มันเป็นธรรมะเด้อ ให้มันสลดใจ ประสบการณ์พวกเฮาในชีวิตพวกเฮาที่ผ่านมาเนี่ย พึ่งพาและอาศัยผู้อื่นบ่ได้เลยนะ บ่ต้องไปมีความหวังว่าหน่วยงานใดก็ช่าง สิเข้ามาดูแลเจ้าของ หรือให้ความเป็นธรรม ให้ความยุติธรรม บ่มี บ่มีเลย ฉะนั้นเฮาต้องสร้างความยุติธรรมให้กับตัวเอง ยุติความคิดปรุงแต่งแสวงหาความอยากได้อยากดีที่มีเป็น เพื่อสิออกให้มันพ้นธรรม คือสิ่งทั้งหลายทั้งปวง จึงเรียกว่ายุติธรรม บ่ต้องกลับมาเกิดกับไผอีก บ่ต้องมาร่วมกับไผอีก บ่ต้องมาห่วงกับไผอีก บ่ต้องมาอยากนั่นนี่กับไผอีก เอิ้นว่ายุติธรรม ยุติ หยุดธรรมจากสิ่งทั้งหลายทั้งปวงนะ บ่เกี่ยวข้องกับไผอีก สิ่งใดอีก บุคคล สัตว์ สิ่งของ ขาดออก ขาดออก พยายามอยู่กับตัวเองนั่นแหละ ตามที่เฮาเห็นในโลกนั่นแหละ คนก็บ่ยอมรับผิดแก่ตัวเองดอก พวกลูกข้าราชการก็เอาพ่อเอาแม่ล่ะมาอ้าง เวลาทำผิด ก็เข้าข้างกันเด้ แม่นบ่ล่ะ มันน่าสลดใจบ่ เข้าข้างกันเด้ ปกป้องกันเด้ ลูกกู แม่นบ่ล่ะ จั่งซั้นแหละ ลูกผู้อื่นบ่แม่นคน ใช่บ่ล่ะ มันแปลกประหลาดอยู่ นั่นแหละ เฮ็ดให้สร้างกรรมต่างๆ นานา ให้เขาเองล่ะเวียนว่ายตายเกิด เพราะเขาบ่ได้รู้ความจริงว่าสัตว์โลกเป็นไปตามกรรม กระทำสิ่งใดไว้ มันก็ฝังไว้ในใจนั่นแหละ มันบ่ไปไสดอก มันก็อยู่ในความจำของเองนั่นแหละ ผิดก็รู้อยู่เด้ คนที่จริงคนนั้นมันฮู้ผิดฮู้ถูกอยู่เด้ แต่ว่าด้วยมานะทิฏฐิ ด้วยความอยากเอาชนะ คนอยู่นำกันแต่เอาเปรียบกัน หมู่บ้านหนึ่งๆ ที่อยู่นำกัน เฮือนใกล้กันก็ซ่าง ไกลกันก็ซ่าง มนุษย์เป็นสัตว์สังคมอยู่ร่วมกัน แต่มีความเอาเปรียบกัน เห็นแก่ตัวซึ่งกันและกันเด้อ นี่ของจริงดอก ผู้ใดก็ต้องประสบพบเหตุมาเบิดอยู่นี่ บ่ว่าทั้งโลก บ่ได้เกี่ยวกับศาสนาใดด้วยซ้ำ ทั้งโลกเลย นี่คือความจริงแหละ แต่ว่ามีเรื่องนั้นเรื่องนี้ เอิ้นผู้ใหญ่บ้านไปซอยแหน่จั่งซี้ เขาก็เซ็นเอาเงิน ไปนี่ไปนั่น ทำท่าเว้าดีๆ ดอก แต่ถ้าเด้เงินให้ กำปั๊บ แม่นบ่ล่ะ เฮาก็เว้าเรื่องของเฮา อันนี้ก็เลย เฮาก็ถืกมาคือกัน ผู้ใดก็ซ่างเถอะ กำปั๊บ ถ้าว่าไปเอิ้นผู้นั้นผู้นี้มาซอย กำปั๊บ เงิน ที่สิซอยคนด้วยความจริงใจนั่นน่ะ มันมีแต่พระนั่นล่ะไป มีแต่พระเท่านั้นแหละ นอกนั้นบ่แม่น พระจริงๆ พระทางในพี้เด้ เบิ่งประโยชน์เอาเด้อ จักฮู้ว่าพระแท้ๆ เป็นจั่งใด เบิ่งเขาเจ้าสร้างประโยชน์ คือเฮาเห็นหลวงตานั่นแหละ นั่นแหละสร้างประโยชน์แบบนั้น หลวงตาบัวเด้ เห็นบ่ล่ะ สร้างประโยชน์ ทองคำซอยชาติบ่ อิหยังก็ว่าไป สร้างโรงพยาบาล สร้างหยัง โอ้ย เยอะแยะ นับบ่ได้ นับประมาณบ่ได้แล้ว นั่นแหละ ให้เบิ่งแบบนั้น ตอนนี้ผู้ใดเฮ็ดแบบนั้นอยู่ก็นั่นแหละ เขาเจ้าบ่ได้เฮ็ดเพื่อเขาเจ้าแล้ว พวกนี้เขาเจ้าสิสร้างประโยชน์แล้ว ประโยชน์ผู้อื่น บ่แม่นประโยชน์ตนแล้ว นั่นแหละ นอกนั้นว่าแต่แล่นไปหานั่น กำปั๊บโลด อยากได้เงิน มีหยังดอก อยู่นำกันแต่ข่มเหงกัน แต่ว่าอย่าลืมว่า โทษนั้นมันบ่หนีไปไหน คนพาลสันดานหยาบ เวลากรรมบ่ทันให้ผลนั่น ร่าเริงเป็นธรรมดา แต่ว่าเมื่อใดก็ช่างเถอะ เวลาอกุศลกรรมให้ผลนั่น เรียกร้องหาแต่คนมาซอยเจ้าของ แล้วก็โทษเวรโทษกรรม โทษแต่ผู้อื่นนั่นนะ โทษเวรโทษกรรม เป็นนำผู้นั้น เป็นนำผู้นี้เด้ พวกเฮาให้สลดใจ พยายามเอาตัวเองเถอะ ความจริงทุกคนก็พบพ้อมาเบิดน่ะ ที่เฮาเว้ามานี่ก็ดี ถืกต่างๆ นานาเอาเปรียบ หลายอย่างคือเฮาพ้อมาเมื่อกี้นี่แหละ เงินเฮาแท้ๆ เฮายังบ่มีสิทธิ์สามารถที่ใช้ได้ บัดเขาสิกักไว้ เห็นบ่ จั่งซี้อีหลีแหม ก็เลยว่ามันบ่อาจสามารถสิไว้ใจหยังได้แล้วล่ะ เป็นจั่งซั้น แต่ว่า ถ้าเกี่ยวกับทางราชการ ทางอัน ว่าแต่เฮาบ่ฮู้จักหยัง ด่าเฮาโลด แทนที่สิแนะนำข้อความดีๆ แม่นบ่ แต่ว่าไปทางโลด ยัดข้อหาให้โลด เนาะ ผิดโลดเด้ อีหลีนี่แหล้ว ขู่เข้าโลดเด้ ผิดโลด เฮ็ดหยังผิดเบิดเฮา เป็นจั่งซั้นอีหลีเด้ มาฮ้อนได้ขู่หรือยัดข้อหาให้โลด นี่แหละ มันเป็นตาหน่ายคือหยังนี่ เฮาเฮ็ดเป็นเขตปกครองตนเองอยู่บ่ดีบ่ เวสต์แบงก์ เนาะ ที่จริงนั่นน่ะ แม่นอิหยังสิเกิดขึ้นแบบใดก็ช่าง สู้ความสามัคคีบ่ได้เด้อพวกเฮา ต่อไปนี้ผู้ใดเข้ามาบ่แม่นการบำเพ็ญกุศลน่ะ ไล่ออกไปโลด เข้าใจบ่ล่ะ ไล่ออกไปโลด มาหาเรื่องนั้นนั่นนี่นี่ หรือผู้ใดสิเข้ามานี่ก็ ขอเบิ่งหนังสือเขาซะก่อน มีใบอนุญาตบ่ เนาะ เฮาบ่ได้เฮ็ดผิดกฎหมาย เฮาบ่ได้ไปเฮ็ดผิดคอขาดบาดตายทางใดนี่ เฮาไปสร้างประโยชน์โลกเด้ เขาบ่ได้มาสร้างถนนหนทาง เขาบ่ได้มาเอาเงินไปซ่อยเหลือคนทุกข์คนยาก เขาบ่ได้มาบริจาคเงินสู่หน่วยงานราชการต่างๆ คือเฮาเด้ เอาโลด นั่นแหละ ถ้าเฮาบ่ปกป้องตนเอง ผู้ใดสิมาปกป้องเฮา แม่นบ่ล่ะ คน ดีบ่ดีมันไปหากินนำคนป่วยซ้ำ บางพวกบางหน่วยงานเด้ อีหลีนี่เด้อ ทำท่าเอาร่วมบริจาคซื้อรถเข็น แม่นบ่ รถนอน หรือหยังก็แล้วแต่เถอะ พากันมาแต่งชุดบักโกโก้ มีหนังสือมาพร้อม จั่งซั้น หาลางเทื่อเฮาขี่รถไปไกลพุ้น นั่งกินเหล้าอยู่ก็มี จั่งซั้นแหล้ว หลายอย่างนะ จั่งว่าพวกเฮานี่ รีบเร่งขวนขวายอยู่กับตนซะ บ่มีผู้ใดมาทำความหลุดพ้นให้เฮาได้นอกจากตัวเฮาเอง บ่มีผู้ใดมาสร้างความยุติธรรมเฮาได้นอกจากตัวเฮาเอง ฉะนั้นเฮาต้องสู้เพื่อตัวเองเด้ นั่นแหละ เฮาสู้บ่ได้เอาแพ้เอาชนะดอก บ่ถือเอาความแพ้ บ่ได้ถือความชนะ แต่เฮาก็ต้องปกป้องตัวเองเด้ บ่แม่นได้ว่าบ่ปกป้อง ขนาดพระพุทธเจ้าเพิ่นสอนพระเจ้าปเสนเพิ่นก็สอนเด้ สอนอชาตศัตรูก็สอนเด้ ในเรื่องการปกป้องตนเอง ถ้ามีการรบการฆ่าสิเฮ็ดจั่งใด อย่าทำเพื่อตัวเอง ถ้ามีการฆ่าได้ ทำเท่าที่จำเป็น ป๊าดโธ่ ธรรมดาบ่ การโต้เถียงจั่งซี้ ก็เป็นการปกป้องตัวเองโดยเหตุผลเนาะ บ่แม่นว่าถือเอาความแพ้ความชนะนี่ก็ได้ คำเว้านี่ก็มานำเพิ่นนั่นแหละ อย่าถือเอาความแพ้ความชนะ แก่เขาถือว่าเป็นการปกป้องตัวเอง หรือในหมู่คณะตนเอง ถ้ามีการรบพุ่งต่อสู้ มีเกิดการฆ่า จะให้วางใจอย่างไร นั่น ทำเท่าที่จำเป็น เฮาจึงบอกว่าฆ่าร้อยเอาล้าน จั่งซั้นตั๊ว ทำเท่าที่จำเป็นนั่นแหละ แค่ปัดเป่าออกได้ เหมือนกันแหละกับยุงกัดเฮา เฮาก็เอาผ้าไล่มันซื่อๆ ถ้าไปถืกมันตายก็เป็นเรื่องของมันเด้ เฮาบ่ได้มีเจตนาเนาะ ปัดออก จั่งซั้นแหล้ว หลายอย่างก็ดอก ที่พวกเฮาถืกพกมาตลอด ตลอดเลย บ่มีหน่วยงานใดเข้ามาดูแลนะ มีแต่มาซ้ำเติม เฮาถืกรังแกมาประจำ ครั้งที่ 15 คือมื้อนี้เป็นครั้งที่ 15 เด้อ แต่ว่าบ่เคยมีหน่วยงานใดมาให้ความช่วยเหลือจักอย่าง นั่นแหละจั่งบอกว่า พวกเฮาปกป้องตนเองเด้อ ในกลุ่มหมู่คณะของเฮานะ ถ้ามีผลประโยชน์เขาจั่งมา แต่เสียหน้าเสียตาเขาบ่มาดอก มีทาง แหละ จำไว้โลด พวกเฮาถ้าบ่ปกป้องคนดี จักสิปกป้องไผ แล้วพวกเฮาที่เคยอยู่นำกันรู้ มันรู้นำกัน รู้อุปนิสัยพอแฮงแล้ว จงปกป้องกันเอง นั่นแหละ คือเพลงอันเขาร้องน่ะ โปรดช่วยรักษาคนดี คนที่เสียสละ เห็นบ่ล่ะ จั่งซั้นแหล้ว แต่บ่ปกป้องคนดี จักสิไปปกป้องผีทางใดแล้วเนาะ แสดงว่าโลกนี้มันบ่มีความยุติธรรมแล้ว เฮาจะต้องหาให้มันเอาเอง หาให้ตัวเอง หยังก็ซ่างสู้ความสามัคคีบ่ได้ดอก สัตว์เลย บัด จั่งซั้น จ่มจักหน่อยมื้อนี้ เบื่อ หรือเฮาสิเลิกวะ เนาะ เพราะส่ำนั้นแหละ ถืกใจเขา คนน้อย หมายถึงว่า คนเพียงน้อยนิด ในห้าหกคน สามารถทำลายคนเป็นพันเป็นหมื่นได้ เข้าใจบ่ แต่เฮาบ่ ส่ำนั้นเฮาเฮ็ดบ่ได้ก็บ่จักสิเฮ็ดไปหยังหั้นนะ นั่นแหละ มันน่าเบื่อ จริงๆ เฮาอยู่ป่านั่นก็ดีแล้วเด้ พานิดหน่อยหนีบ่ ธุดงค์นะเฮา ไปบ่ ไปบ่ ขึ้นไปแม่งทั่วภูเขา อิสระดี แหละ หลายๆ อย่างทุกคนสามัคคีกัน ภาษาคนเลวๆ คนหนึ่งบ่ได้เสียสละอีหยังดอก เข้าใจบ่ล่ะ มันบ่ได้มาออกเงินสร้างถนนหนทางนำเฮาดอก บ่ได้มาไปดูแลคนป่วยนำเฮาดอก เมี้ยนแม่งโลด เอาโลดบาดนี้ เปิดทางให้ เอาโลด เดี๋ยวเฮาจั่งไปเฮ็ดอันหม่องอื่นเอา นั่นแหละ ว่าบ่มีผู้ใดมาสร้างความยุติธรรมให้เฮาดอก ถ้าเฮาบ่สร้างเองเด้อ บ่ว่าเรื่องของโลก เรื่องของโลกก็คือกัน บ่มีหน่วยงานใดที่แล่นเข้ามาช่วยเหลือเฮาดอก บ่มีผู้ใดมาถามดอกว่า หลวงพ่อก็จ่มจั่งซี้เนาะ เนาะ ถ้าอันสิหาเสียงมาอยู่ จั่งซั้น ถ้ามีผลประโยชน์มาอยู่ ถ้าสิเสียชื่อเสียงหรือว่านั่นนี่บ่มา จั่งซั้นดอก ไว้ทุกคนเล็งใส่ตัวเองซะ เฮาบ่รู้ว่าเฮาสิตายยามใด ก็เงินถืกอายัดบัญชีไว้นี่ก็ ขนาดเงินเจ้าของแท้ๆ ได้มาด้วยความบริสุทธิ์ บริสุทธิ์นี่ ยังใช้บ่ได้ หากะถืกเปิดมื้อนี้หนึ่งเป็นอาทิตย์ อาทิตย์ละ ขนาดนั้นเด้อ ไว้ใจหยังบ่ได้แล้วล่ะ พวกเฮาเอ๋ย จงไว้ใจตัวเอง จงพยายามใส่ใจตัวเอง มีหน่วยงานใดมาเบิ่งเฮาดอก เวลาเฮาเป็นนั่นเป็นนี่มา มีมาถามดอก ถ้ามาเพราะเอาหน้าเอาตานี่มา เขาไลฟ์สด เขาถ่ายทอดสด คนฮู้จักหลาย มาเพราะได้ชื่อได้เสียง ว่าคนสินิยมชมชอบ แต่ว่าสิมาเสียสละเพื่อให้เกิดความมั่นคงในสร้างพุทธศาสนาให้เกิดความมั่นคงยากนะ มันบ่มีผลประโยชน์เลยครับ แม่นบ่ล่ะ เพราะว่าเฮาบ่ได้เอาประโยชน์เฮา เฮาเฮ็ดผู้อื่นแล้วก็แล้วไปนะ สิมี เบิ่งสิมีผู้มาถามบ่บุ สัมพ่ออันผู้เพิ่นนั่นพ้นไปแล้ว เพิ่นพิจารณาเบิ่งแล้ว เพิ่นบ่เว้ากับไผนั่นแหละ แล้วไปเลยก็มีเด้ มีอยู่เด้ที่อยู่ในป่าในดงที่เพิ่นบ่ออกมาสนกับไผ หรือว่าอยู่เป็นหลวงตาเฒ่า โละโละเละเละไป แต่ว่าเป็นพระอรหันต์ก็มีเด้ จั่งซั้นนั่นแหละ เขาเจ้าเบื่อ เขาเจ้าบ่อยากยุ่งกับไผอีกแล้ว หลายอย่างที่พวกเฮาประสบพบมา ที่เว้ามานี่ล้วนแล้วแต่เป็นความจริงเบิดนั่นแหละ บ่ว่าสิหน่วยงานใดก็ช่าง ถ้ามีผลประโยชน์จั่งมา บางหน่วยงานก็ถืกคนเลวๆ นั่นน่ะ ใช้เป็นเครื่องมือมาทำลายผู้อื่นเด้ ใช้ชื่อ ใช้หน่วยงานนั่นนี่ที่เกี่ยวข้องเด้ โดยความแค้นส่วนตัวก็มี ความบ่พอใจ ความเกลียด ความชัง โดยแค่คนผู้เดียวนี่สามารถทำลายได้หลายนะ ถ้าพวกเฮาบ่เข้มแข็ง ล้มละลายเด้ เข้าใจบ่ล่ะ ถ้าพวกเฮาบ่เข้มแข็ง บ่ปกป้องโดยพวกเดียวกันเองเด้อ เขาล้มละลายเด้ ถึงเขาพยายามที่ล้มเฮาอยู่แล้วตลอด ตลอด คนไทบ้านนี่แหละ มันตะไกลนี่แหละ มันไผล่ะนะ ออกซื่อก็ได้นี่ จักว่าล่ะ บ้านนี่มันดังอยู่แล้ว เว้ามาตลอดดอกว่า นั่นแหละ ต่อไปนี้พากันปกป้องเด้อ จั่งซั้น แต่เฮาเบิ่งนั่นน่ะ สมมุติว่า ถ้าเขาเล็งเห็นประโยชน์เนาะ จังหวัดอำนาจเจริญนี่ มีสถานที่ปฏิบัติธรรม พุทธคลุการามตาดเข่งนี่ เฮ็ดให้คนจังหวัด เฮ็ดให้คนไปทั่วโลกนี่ รู้จักจังหวัดอำนาจเจริญ แล้วก็ฮู้ ถ้าเขาเข้าใจว่า ในคนที่เขามาหาหลวงพ่ออันนี้ ในตาดเข่งนี่ เขาย่อม สมมุติว่าต่างประเทศจั่งซี้ เงินก็ไหลเข้ามาเนาะ โรงแรมต่างๆ เวลาเป็นงานเป็นเทศกาลงานของเฮาจัดปุ๊บนี่ ที่พักเฮาบ่พอ คนก็ออกไปพักโรงแรมข้างนอก ไปพักรีสอร์ทข้างนอก เศรษฐกิจด้านการค้าการขายก็ดีขึ้นเด้ แม่นบ่ล่ะ แล้วก็อาชีพของคนก็สิได้เพิ่มขึ้น ปลูกผักปลูกหญ้า เฮ็ดแนวกินอยู่อาหาร หรืออุปกรณ์การก่อสร้างเกิดขึ้นเด้ เศรษฐกิจก็ดีเด้ แม่นบ่ล่ะ ถ้าผู้ว่า เข้าใจบ่ล่ะ มองเห็นผลประโยชน์ตรงนี้ แทนที่สิเข้ามาสนับสนุน แม่นบ่ โอ้ จังหวัดกูนี่ มีชื่อเสียงนำเพิ่นเว้ย เข้าไปสนับสนุนให้กำลังใจเพิ่นเบิ่งกันหน้า แม่นบ่ซั่น ก็จั่งซั้นแหล้ว บัดนี้ หลักสิ่งที่สอนมานี่บ่ได้สอนให้ไผไปฆ่าไผเด้ พวกตำรวจก็สิบ่ได้ไล่จับโจรผู้ร้ายปานใด เพราะว่าเขามาฟังธรรม คนสิค่อยๆ เปลี่ยนใจ เพราะว่าเห็นโทษ เห็นคุณ เห็นบุญ เห็นบาป เห็นหลายๆ อย่างนะ แทนที่สิสนับสนุนในของจังหวัดเจ้าของเองเนาะ คนอำนาจบ่ทันได้รู้จักจังหวัดอำนาจปานใดเด้ และที่เป็นตาหน้าใส่ใจต่อทางโลก คือเศรษฐกิจมันดีขึ้น คนปลูกผักก็ปลูกหลายขึ้น มีอาชีพมากขึ้น อยู่บ้านมากขึ้น ทำอาหาร อุปกรณ์การก่อสร้างก็ดีขึ้น ตลาดตะลี่นำในจังหวัดเจ้าของก็ดีขึ้นแหม แทนที่สิมาเบิ่ง มาสิสนับสนุนเนาะ เฮาเว้านี่เฮาถิ่มเลยเด้นี่ ให้หนีก็หนีเด้บาดนี่ เข้าใจบ่ล่ะ เฮาบ่ได้สะออนเด้ เฮาบ่จักได้หยังอยู่แล้ว จั่งซั้นดอก นั่นแหละ เว้านี่เว้าถิ่มเด้ ถิ่มเลย แต่ว่าบ่เห็นดีแล้ว ไล่หนีก็หนี แม่นบ่ซั้น ซั้นตั๊ว นั่นแหละ จั่งว่า จะสิไปพัฒนาหยัง ถ้าบ่พัฒนาจิตใจของคน แม่นบ่ล่ะ เมื่อจิตใจคนดีแล้ว การที่สิมีความรัก มีความเมตตาเกิดขึ้น เพราะว่าเขารู้ธรรม เห็นธรรม อาชญากรรมก็ลดน้อยถอยลง ยาเสพติดก็ลดน้อยถอยลง แม่นบ่ซั้น พัฒนาจิตใจคนก็คักอยู่ คนที่หลั่งไหลเข้ามาในจังหวัดอำนาจนี่ ตอนนี้มันก็เป็นจุดศูนย์รวมอยู่แล้ว คือหลวงพ่ออันนี้แหละ เว้าอยู่เดี๋ยวนี้แหละ เศรษฐกิจบ้านเจ้าก็ดีขึ้น แทนที่ส่งเสริมและสนับสนุน ประกาศออกโฆษณาไปพร้อม ซอยกันตั๊ว แม่นบ่ล่ะ ให้ความร่วมมือ เฮ็ดป้ายให้ ติดป้ายให้ ทางเข้าทางออก ทางเลี้ยวซ้ายเลี้ยวขวา อันนี้ซื่อๆ อยู่ บ่ได้มีอิหยังเด้ เนาะ กูกลับไปจังหวัดกาฬสินธุ์กูบ่ มันมีแผนแนวโน้มอยู่เด้อ นี่กูไปตอบแทนบุญคุณคนที่อยู่บ้านกูสิบ่ดีกว่าบ่หั่นน่ะ เศรษฐกิจบ้านกูสิดีขึ้นเด้ โศกหินขาวหมู่นั่น บักใหญ่พุ้นตั๊ว มันมีอยู่ดอก อยู่โศกหินขาวก็ได้ โคกดินแดงก็ได้ นะ เว้านี่เว้าถิ่มทั่วเลยเด้ ว่าสะออนเด้นี่ จักบ่ ไปอีหลีเด้บาดนี่ เด้อ ไปอีหลี มันเงิด พุ้น อยู่โคกดินแดงก็ได้ นะ คนทางกาฬสินธุ์ทางพุ้นก็สิดีใจอยู่ดี ได้ยินเว้าแนวนี้ นั่นแหละ แต่พวกเจ้านั่นก็พากันปกป้องเอาเองเด้ ข้อยบ่ปกป้องก็เด้ ข้อยขี้คร้านแล้ว ข้อยเบื่อแล้ว นั่นแหละ หน่วยงานราชการต่างๆ เข้ามาเบิ่งแหน่ละเว้ยเนาะ ผู้ว่า นายอำเภอ จั่งซี้ เข้ามาว่าอยากได้หยังเป็นหยังบ่ ให้แค่แนวทางดอก สิลงทุนเอาเองดอก เนาะ ถ้าสิพัฒนาประเทศชาตินี่ สิพัฒนาหม่องใด ถ้าบ่พัฒนาจิตใจของคนแหม ศาสนาจริงๆ ก็คือการพัฒนาจิตใจคน ให้เห็นบาป เห็นบุญ เห็นโทษ เห็นประโยชน์เด้ ตัวนี้เด้ นั่นแหละ ถึงจักเป็นนักฉวยโอกาสไปในทางที่ดีเนี่ยเว้ย ให้ได้แนะนำหยังภาษาของจั่งซี้เนาะ เพราะฉะนั้นว่าเรียนสมอง เฮาบ่ได้เรียนหยังเด้นี่ จั่งซั้นตั๊ว เรียนจิตใจเลย คนเฮาสิดีก็เพราะว่า มีความรักความเมตตา เห็นใจเห็นอกซึ่งกันและกัน ช่วยเหลือพึ่งพาซึ่งกันและกันเด้อ บ่แม่นดีโดยว่าแต่ของมีอำนาจเด้ อำนาจหรือยศถาบรรดาศักดิ์ที่เห็นผู้อื่นเคารพนั่น เขาเคารพโดยหน้าที่ เขาเคารพโดยเงินเดือน ที่จริงเขาบ่ได้เคารพด้วยความเคารพนับถือด้วยความจริงใจเด้ คนที่คิดถึงกันจริงๆ จากใจจริงๆ เลย ก็คือเคารพนับถือด้วยความดีของเขา เพราะมีผลประโยชน์เด้ เข้าใจบ่ เฮาสิให้ผลประโยชน์อย่างเดียว เฮาสิบ่เอาประโยชน์จากการกระทำของเฮาเองอยู่แล้ว เนี่ย ไปทางใดก็ซ่าง คนก็คิดฮอดเด้บัดนี้ แม่นบ่ล่ะ มันบ่สายเด้ มันไปเริ่มต้นหม่องใดก็ได้เด้ ในโลกอันนี้ หม่องใดก็ได้ ของเฮาสร้างมามากแล้วเด้ บ่แม่นหากะมาเทศน์อยู่นี่เด้ เป็น 10 กว่าปี 20 ปีแล้วเด้อ แต่บ่ทันบวช ผมสร้างวัด นั่นแหละ มันก็สั่งสมมาจั่งซั้นตั๊ว สั่งสม บ่แม่นหากะเฮ็ดเด้ สร้างมาตลอด ตลอด ตลอด บ่ค่อยเว้าดอก บ่ค่อยเอามาอ้างอยู่หั่นอยู่นี่ดอก มีแต่เฮ็ดเอาใหม่ ซั้น อันนี้ที่เว้านี่ เว้าให้มันถึงแหน่ รู้จักพัฒนา รู้จักพัฒนาเขตพื้นฐานที่อยู่อาศัยของเจ้าของเอง ต้องพัฒนาจิตใจ จักบ่ล่ะ พัฒนาจิตใจให้เห็นบาป เห็นบุญ เห็นคุณ เห็นโทษ เห็นผิด เห็นถูก ที่นี่อยากให้จังหวัดเจ้าของ เขตพื้นที่เจ้าของ มีคนก็ร่วมกันสนับสนุนตั๊ว แค่ว่าเปิดแนวทางแนะให้ซื่อๆ ก็ได้ตั๊ว จั่งซั้นแหละ แหละ จ่มมื้อนี้ เบื่อ เบื่อ คิดว่ามันอยากไปทางบ้านแล้วนะ บ้านกูจั่งใดก็ซ่าง อย่างน้อยกูไปหาลักกินบักม่วงเขา ลักกินอ้อยเขา อันของจริงเด้นี่ ลางเทื่อก็ขึ้นลักกินบักขามอยู่บ้านผู้นั้นผู้นี้ ลักอ้อยพญาหวด ลักอ้อยพญาหวด ลักไก่ไผหนอมาต้มอีก หลายคนอยู่ ทั้งบ่โดน มันบ่หลายดอก สองสามโตนี่แหละ อย่างน้อยๆ เขาก็มีบุญคุณต่อกูนะ วะ กลับบ้านกูสิบ่ดีกว่าบ่ ถิ่มนาประสางสีเนาะ จั่งซั่นล่ะ ไปกินข้าวนำเฮือนเขา นำเฮือนหมู่เฮือนพวก น้องนุ่งอ้ายอาอาว หรือคนทางบ้าน ตั้งแต่เฮาเกิดมาเนี่ย คนเบิดบ้านเนี่ยเลี้ยงเฮา มันฮู้ ผู้ใดก็อุ้มไป อุ้มไป จั่งซั่นแหละ ขึ้นไปแทนคนทางบ้านนี่บ่ดีกว่าบ่ สิมาอิหยังกับภาษาของพ่อสำนีเนาะ นั่นแหละ เริ่มต้นใหม่อยู่ไสก็ได้ทั้งนั้นแหละ คิดอยู่เด้ คิดอยู่เด้อ นั่นแหละ ตอบบุญแทนคุณผู้เฒ่าผู้แก่ทั้งคุณ อยู่นี่จักแม่นไผ เห็นเขาป่วยก็เอาเงินไปให้เขา เลี้ยงตนเขา เห็นบ่มีเขา เขาบ่มีข้าวกินก็เอาไปให้เขา แม่นบ่ซั่น ก็เฮาเฮ็ดจั่งซี้อยู่แล้วแหม ถนนหนทางบ่ดีเฮาก็เฮ็ดให้นะ แหละ แม่เฮาอยู่บ้านเด้ เท่านั้นแหละ เอา สมาทาน